자, 안녕하십니까. 코골이 전문 클리닉 운영하고 있는 배성호 원장입니다. 오늘은 여러분들이 잘 모르고 있는 내용 중에 너무 당연한 거 하나 알려드릴게요. 코골이가 왜 발생하느냐, 무호흡이 왜 발생하느냐에 대한 거예요. 코골이 치료하려고 여러분 너무 많은 노력을 많이 해도 보셨을 거예요. 뭐 뿌리는 약도 있고, 뭐 붙이는 테이프도 있고 해서 잘 안 되죠. 해결이 잘 안 됩니다. 왜냐하면 원인을 모르기 때문에 안 되시는 거예요. 원인을 알아야 무조건 의학은 치료가 되는 겁니다. 자, 근데 여러분이 아무리 코 고는 사람 여기 100명 모아놨어요. 자, 눈 감고 누워요. 잠이 안 들었어요. 코 고는 사람 한 명도 없어요. 코골이는 무조건 뭐예요? 잠이 들어야 발생하는 거예요. 그러면 잠이 들면 뭐가 바뀐 거예요? 내가 잠이 들었는데 뭐 갑자기 막 몸무게가 막 이렇게 늘어났어요? 아니거든요. 두 가지가 바뀌어요. 첫 번째는 숨 쉬는 힘이 현저히 떨어져요. 세근세근. 숨 늘어났으니까 떨어져요. 두 번째는 숨 쉬는 구멍이 좀 눌려요. 좁아져요. 그래서 두 가지가 원인이고요. 두 가지만 해결하면 코골이 무호흡은 정복될 수 있습니다. 내용은 되게 간단해요. 근데 두 가지를 뭐로 해결할 거냐? 노력을 뭘 할 거냐인데 보통의 경우는 이 두 가지 노력을 안 하세요. 안 하고 딴 거만 해요. 그래서 치료가 안 되시는 거예요. 자, 두 가지. 우선 첫 번째, 숨 쉬는 구멍이 좀 좁아지고 눌립니다. 그래서 목은 보면 있죠. 목, 저, 혀 이렇게 뒤로 밀립니다. 근데 문제는 코도 문제예요. 왜냐하면 코는요, 비중저에게 양쪽에 살이 있는데 이 살이 릴렉스하면 좀 부어요. 그래서 코가 누우면, 특히 잠들면 코가 좀 콧구멍이 좀 줄어들고 목젖 좀 처지고 혀 뒤로 밀리면서 구멍이 좁아져요. 그래서 이거를 넓힐 수 있죠. 코도 주로 말하는 비염술 같은 건데 비중격 바로잡고 하비 갑게 줄이고 이런 수술. 목은 편도, 목젖 주변 살 넓히는 수술 합니다. 그래서 이런 술적 방법이 있고요. 그 다음에 문제는 폐 기능이에요. 내가 숨을 세근세근 쉬는데 그게 너무 약해지는 분들이 있어요. 그럼 거기다가 우리가 뭘 해요? 인공호흡을 해요. 어떻게? 양압기라는 기기로. 그래서 이 두 가지를 다 하면요, 여러분의 코골이 무호흡은 무조건 100점 되는 거예요. 진짜 걱정하지 마세요. 완벽하게 해결할 수 있어요. 근데 이제 저희 같은 입장에서는 뭐냐면, 소비자 입장에서는 두 가지에 대해서 솔직히 말하면 둘 다 싫어하는 분도 있고요. 하나만 특히 싫어하는 분도 있고요. 혹은 하나만 좋아하는 분도 있어요. 그럼 저희 같은 경우에는 그걸 갖다 보통은 따라가 줘요. 왜냐면 이게 이건 죄와 벌의 문제가 아니거든요. 암술처럼 안 하면 내일 모레 큰일 나고 이런 게 아니기 때문에 저희가 봐서 최선의 선택을 알려드려요. 그러니까 어떤 분은 수면 다운 검사하죠. 해서 이분의 코골이 무호흡이 심하지 않아. 그러면 수술과 기구 중에 한쪽만 우선 해봅시다라고 하게 되는데 심해. 그럼 둘 다 해야 될 가능성이 높긴 하거든요. 근데 그럼에도 저희는 우선 하나 먼저 해봐요. 기구나 수술. 이분한테 더 적합한 거 설명드리고 하게 되고 그걸 했더니 만족해. 그럼 거기서 끝. 근데 부족해. 그러면은 추가적인 치료를 더 하기도 합니다. 그래서 오늘은 코골이의 원인이죠. 무호흡의 원인. 이 두 가지 설명드렸으니까 여러분들께서 병원에 가셔서 이제 가서 꼭 물어볼 게 뭐냐면 본인이 왜 코를 고느냐를 물어보시면 실은 저희 같은 전문 병원은 이 내용을 알지만 또 비전문 병원들이 되게 많아요. 소위 말하는 흉내내는 병원들. 이런 것도 한번 해볼까? 하는 병원들도 되게 많기 때문에 그런 데 가면 이게 무슨 말인지도 모를 거예요. 원인이 뭔지도 모르고. 그러니까 여러분들 이런 기초 자료를 좀 알고선 병원에 가시면 좀 더 여러분들이 병원 선택하는 데 좀 도움이 되실 것 같습니다.